สุมาณโมตเนนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนมัตถุรัตนัตยัสสะទូប្របង្គំខ្ញុំព្រះករណាសូមលំអត់លំអោនកាយវិជាចិត្តនមស្ការក្រាបថ្វាយបង្គំចំពោះប្រជុំបីនៃព្រះត្រៃរតដែលជារតនៈដ៏ឧត្តុង្គឧត្តមប្រសើរពងពោះនមស្ការក្រាបថ្វាយបង្គំចំពោះព្រះគ្រូចៅអធិការវត្តសំភ័សគិរីដោយសេចក្តីរាប់អាននិងជ្រះថ្លាយ៉ាងក្រៃលែងរាប់អានចំពោះសាមណេរគ្រប់ព្រះអង្គដែលគង់នៅវត្តសំភ័សគិរីទាំងអស់អង្គដោយសេចក្តីជ្រះថ្លាចម្រើនពរញោមអាចារ្យគណៈកម្មការញាតិញោមជាពុទ្ធបរិស័ទទាំងអស់ដែលបានមកចូលរួមក្នុងកម្មវិធីបុណ្យកឋិនទានក្នុងឱកាសវេលាពេលនេះដោយសេចក្តីរាប់អានអញ្ចឹងដោយឱកាសវេលាពេលនេះខ្ញុំប្រកាសណាអាត្មាភាពបានឱកាសដើម្បីសម្ដែងនៅប្រធោចូលរួមជាធម្មទានក្នុងកម្មវិធីបុណ្យកឋិនទានដែលយើងបានធ្វើបុណ្យកឋិនទាននេះមួយឆ្នាំមានតែម្ដងញាតិញោមណាបើឥឡូវនេះញាតិញោមសត្វតាអ្នកដែលបានជឿជាក់មានសទ្ធាតម្កល់មមចំពោះព្រះពុទ្ធសាសនាព្យាយាមតស៊ូបើដេកចាំព្រះអង្គសំដែងពធនោះនឹងចាំអាត្មាសំដែងពធដោយសារតែបាញ់មិញនឹងអាត្មាសំដែងពធនៅកឋិននៅវត្តក្រាំងតច័នហើយឲ្យលោកបញ្ញាប់រូតរះដែរតែលោកចេតបជាបជាទៅម៉ោង5ជាងបានទេសនាតម្រាំទេសនាចប់ហើយដំណើរមកក៏ពិបាកផ្លូវហ្នឹងក៏យូរអញ្ចឹងទៅហើយញាតិញោមព្យាយាមរងចាំស្ដាប់ពធអតតែបានញាតិញោមអើបើធ្វើបុណ្យកឋិនមួយឆ្នាំម្ដងបើមិនបានស្ដាប់ធម៌យ៉ាងម៉េចកើតមិនម៉េចសុខចិត្តញាតិញោមណាតើតែបានស្ដាប់ពធឲ្យគ្រប់អង្គបើឲ្យគ្រប់អង្គនៃបុណ្យប៉ុណ្ណាពីព្រោះថាបុណ្យហ្នឹងយើងក្រៅពីការធ្វើទានជាចៃវរៈទានដែលយើងហៅថាកឋិនទានហើយយើងថែមទាំងមានបញ្ញកិរិយាវត្ថុផ្សេងផ្សេងទៀតដើម្បីបំពេញនៅក្នុងពិធីបុណ្យហ្នឹងនឹងអញ្ចឹងញាតិញោមបើសិនតែយើងហៅថាពិធីបុណ្យកឋិនអាហ្នឹងនៅតែពិធីទេចុះគ្រាន់តែពិធីបើយើងមិនបានសំដែងពធមិនបានស្ដាប់ធោបាត់បញ្ញកិរិយាវត្ថុ2ហើយញាតិញោមណាបាត់2ហើយព្រោះបញ្ញកិរិយាវត្ថុនៅក្នុងបុណ្យហ្នឹងវាមានដល់10ឯណោះវាមាន10យ៉ាងហ្មែនយើងមានតែការធ្វើទានតែមួយយ៉ាងឯហ្នឹងទៀនហ្នឹងគឺជាបុណ្យហ្នឹងហើយដែលយើងហៅថាធ្វើបុណ្យធ្វើទៀនហ្នឹងណាធ្វើបុណ្យធ្វើទៀនប៉ុន្តែទៀនហ្នឹងក៏ជាអង្គនៃបុណ្យដែរប៉ុណ្ណាអង្គនៃបុណ្យដែរអញ្ចឹង10យ៉ាងមានអីខ្លះញាតិញោមទៀននមយៈបុណ្យសីលមយៈបុណ្យភាវនាមយៈបុណ្យនិងអបច្ចាយនមយៈបុណ្យណាបតិទៀននមយៈបុណ្យធម្មទេសនាមយៈបុណ្យធម្មសវនៈណែអាត្មាចង់និយាយត្រង់កន្លែងថាបើមិនទេសនាបាត់ធម្មទេសនានិងធម្មសវនៈអាត្មាអត់ទេញាតិញោមអត់មានអីស្ដាប់អញ្ចឹងដល់អត់ស្អីស្ដាប់វាបាត់អង្គនៃបញ្ញកិរិយាវត្ថុនៅក្នុងកម្មវិធីកថាហ្នឹងអញ្ចឹងបានញាតិញោមព្យាយាមចាំស្ដាប់ហ្នឹងណាមិនណាច់ធ្វើបុណ្យកថាមួយឆ្នាំម្ដងឲ្យបានស្ដាប់ធម៌តែមិនស្ដាប់ធម៌អស់អាកន្លែងគេហៅថាកន្លែងសំខាន់ញាតិញោមមើលកន្លែងខ្លឹមណាអាកន្លែងសំខាន់ហ្នឹងទៅជាយើងមិនបានធ្វើវាទៅជាថាធ្វើបុណ្យកឋិនមួយឆ្នាំម្ដងអត់សំដែងធម៌ទេសនាអត់បានទេណាអញ្ចឹងការសំដែងពធហ្នឹងគឺសំខាន់ណាដែលយើងហៅថាធម្មទានឈ្នះអស់ទានទាំងពួងញាតិញោមដែលឮអញ្ចឹងសប្បដានังធម្មដានังជីណាតិធម្មទានឈ្នះអស់ទានទាំងពួងហើយញាតិញោមធ្វើទានចៃវរៈទានក៏មិនទាន់ប្រសើរដូចធម្មទានដែរណាព្រោះធម្មទានឲ្យបញ្ញាបញ្ញាឲ្យបញ្ញាធម្មទានអញ្ចឹងសំខាន់ណាស់បើយើងត្រង់ត្រាប់ស្ដាប់ធម្មទានបានបានបុណ្យច្រើនក្រាស់ក្រៃជាងទានផ្សេងផ្សេងទាំងអស់ឃើញទេពីព្រោះធម្មទានយើងអាចតម្រង់ទិដ្ឋិណា
ปัญญกิริยาวัตถุนกนงบนนั้นเวียนปัญญกิริยาจงกร้อยคือตุทุจุกรรมแก่หัตถกาดำรังติเทดำรังติเทปิกาโยลข้อมโยลตรึดำใบเอายังโยลตรึบ้านตัวแต่ยังสุดาบยังโยมโยลจังไงตัวแต่ยังสุดาบสั้นนะบ่ยังมันสุดาบมันบานเน่สมัยพระสมมาสัมพุทธยังโยมดังมาเจพระองค์ดำรงติดเทศาเวตังหลายโดยการสำแดงปทโธอันจังอ่ะสำแดงปทโธอันจังอ่ะสาเวตังหลายบานชราคลาหนังโทรบอกพระสมมาสัมพุทธโดยการสดับหนังสดับโทรการปัญญาโยมโยนจังไงสดับโทรการปัญญาพระองค์อดเมียนใจอย่าไว้กราบปิทอมเตียนเน่ปปุตตระดังสายสปรามชนามสายสปรามประวัติศาพระองค์ใจแต่ทอมมาเตียนอดเมียนโยเตียนเอาไว้เอาไว้มาใจแต่อ้อใจแต่ทอมมาเตียนเพราะมนุษย์โลกสัตว์โลกได้ผลเงินนองสบายอันตะกาแต่งลายคืออาวิเชียเอารวยพอตกฉลาดนะโดยซาทอมมาเตียนจังทอมมาเตียนสำคัญเนี่ยเห็นยมสำคัญนะทอมมาเตียนสำคัญนะจังยังเตาตรองตรับดับโดยยกเจ็ดตกดักดำใบบานปูปัญญาจีอุปะในใสเห็นยมนะอุปนิสัยยังสตับจิตนั่งเหมือนตอนปานสมราชไอ้ตังอ้อปัญญายังสตับสันซอมปูปัญญาสันซอมกาศักษาดำใบตือขังมกติดหนึ่งยิ่งโยมได้เคยมนุษย์ข้อข้อคนเดียวตรองทำไหมเนี่ยคลาการเมาเมียนปัญญาจราเนี่ยคลาการเมาเมียนปัญญาติดโดยสายโดยสาแต่เรื่องสตับโดยสาแต่เรื่องศักษาหนังไงจังเนี่ยคลาเกจูจัดสตับเปียปิดเมียนปะยอยเปียปิดทออาเปียปิดได้ประกอบด้วยอัตนัยอัตรู้เกเมียนปัญญาเมียนปัญญาจิตนั่งอุปธรรมอุปธิอ้อยตกการตกไงมกติดจิตกลายติดเมียนปัญญาติดจังบันยังเคยท่าเนี่ยคละหมอกบัวขนมประสาสนานังไฮกระด้อยเนี่ยคละปะติบัตโทสมัยพระสมาสัมพุทธปะติบัตโทมาระยะบานสมราชโทเนี่ยคละปะติบัตไฮปะติบัตติดมาชีวิตอายุหกสิบชนะไม่บานบานสมราชเนี่ยคลากรอนแต่สตับปกีธามาเพลิดนั้นโดยพระอุปติสัยจะดำเมื่อพระสไรบทนั้นอุปติสัยการเอาจีบเมื่อเปรียมนั้นโฮชมุอุปติสัยกาลิตานั้นจีบพระมหาโมกเลียนอุปติสัยนั้นจีบสไรบทนั่งสตับปกีธาตามาปกีธาเท่านี้โยมเยธรรมมาเฮตุปปวาเตสังเฮตองตถากตโตจะดำกรอนแต่ปนังบานสมราชทวบัตสมราชนู่อะไรอย่าบกุลธนาสาวตาปนักบกุลโดยซาแต่กาสตับคือเนี่ยลอยสาการสนับนังเมียนคนประยอยกลายเลยเนี่ยให้เงียบโยมจ้าจ้าจังเนี่ยคลาหลังเงินพเนจิตเนี่ยคลาเมื่อละซ้อมสาวบานเนี่ยคลาอ่านใบดอกก่อมเกิดโดยจังเนี่ยคลาก็อัดแช่ซ้อเต็ดจ้าจ้าวิดามก็อัดแช่ซ้อเต็ดต้องอ่านใบดอกยังไม่เกิดจังเมียนแต่การสนับไปสนับปะโทให้บันบานอาโยลดังนกน้องอัตนัยอัตรู้ได้พระสมาสัมพุทธลงตรงตราสมได้เมาตกเอาเยื่อบานศักษาสวายโยลหนังอบรมบรรทมพลอยจัดหนังบานระยะกาสดับหนังอ่ะมนุษย์วงเวงชิจราเนียโยเมนเนี่ยคลาวงเวงนกนองกาโยลข้อน่ะโยลข้อตัวเรื่องไอเซนเซนจังตัวจมเนื้ออัดไฮต์อัดพอลไอเซนเซนจังตัวก็เป็นแต่กลอยปีบานสดับกลอยปีบานสดับก็บานโยลตรลังวิงคือเนี่ยสมัยประสบโบนะสาวแวะได้บานสมรจทัวลอยกาสดับจังคนดำไลในการสตับคือใกล้เลยจังการสตับนั่งเวจกู้นั่งเปี่ยสมใดพองได้นะเหมือนเจตถาโอ้ยสตับเมียนปะยาวอันเจตสตับตัวเหมือนจังเอสุดตะมยะปัญญาการสตับประกอบโดยปัญญาหนังยังเจสตับเจสตับเอาไว้ได้เมียนอัตตนีสตับเปี่ยปิดเมียนปะยาวบ่ยังท่าสตับการปัญญาเสียบแต่เจสตับสตับจมเรียงสตับเพลงประกุมตอมกูสตับเรื่องเปียปิดคลาในยัยพระอรุสเวียชาอัดปะยาวยัยเลงสายแหล่ล้อแจตานในยัยโดยแต่เล็กตุ๊กผู้ผู้มาในมาไงบรรใต้รกปะยาวขมิ่นสหัสสะมะเปเจวาจ้าอานัตถะปะตะสันเหตตาเอกังอัตตะปะตังเสยโยยังสุดฟ้าอุปสัมมติเปียปิดชราอันมาทั้งไงมาทั้งไงในยัยแต่ชราอันจังบรรใต้วิอัดบานปะยาวเปียปิดอัดปะยาวจ้ายังสนับเต้าวิอัดบานการปัญญาเอยืนสตับแต่มวยบาดมวยปกีธาปันท้ายจีเปียปิดประกอบโดยอัตนัยอัตรู้เกี่ยวกับธาสตับแบบนี้ภาษาเชียงจุนก็ยังสตับแต่มาปกีธาได้ยังสตับแต่มาบาดปกีธาได้
โดยเหยียดโยมจังมาสนับปะโทนกาเวลีเป็นนั่งน่ะสับในเยื่อเรื่องราวไอ้อัดไปย้อยมากระโนปีใบมองมาให้กับปัญไตอัดบานตัวตัวปัญญาได้ปัญไตสับเปียไปคลาดได้ไอ้ดาสเตอเหยียดโยมบานพลื้อสว่างนั่งประกอบด้วยไปย้อยเชียงอ่ะเปียไปได้ในเยื่อรอบปอนมัดตายรอบประย้อยขมิ้นก็เนี้ยจังมันทางกาสับมั้งเจียกู้หนังกาในเยื่อตัวตายยังใจในยีได้บานสตาร์เตอร์เว็บบานปัญญาเหมือนจะแต่ถ้าเอาแต่สตาร์บานปัญญาจะแต่สตาร์เตอร์น่ะอันนั้นอัดได้ก็เตได้นั่งโดยจะถ้าตัวสตาร์เรื่องเตในยีเปียไปอัดไปยาวในยีดาวเนี่ยแต่เตไอ้นั่งเว็บอัดบานไปยาวได้จุนก็บานขังคราวน์มาเว้นจะเตต่ะน่ะบานขังบานประตูบานสอบบานโตสะมาเว้นอันนั้นสนับแบบนั้นมันการปัญญาได้ไทม์ต่างบานบาปวิ่งตัวเด่นยังสนับนกนงประโทนั่งรู้จิตประโทนั่งคือไกลเลยนะเนี่ยโยมประโทจีเอาสดสำหรับชีบาลเพลจัดนั่งยังรอไงยังดังครูนไอทำเมียนจมือถ้ายังชื่อต่างอ้อคนนี้นั่งต่างอัตมาเพียบต่างเนี่ยโยมใจจิตเนี่ยปัทจุนต่างอ้อนั่งคือสัตว์จิตเนี่ยชื่อโดยไอชื่อโรคจัดนั่งโลภะกันเอเมียนโตสะกันเอเมียนโมหะกันเอเมียนสิกได้เงินเงินมันดังการเปิดนั่งเอาแต่เมียนแต่ออกคะแนนนั่งเอาแต่เจ็บปัทจุนหนึ่งเนี่ยนาก็เมียนได้ธรรมะนั่งนึกขังลอยได้ยินยมกรอนแต่โยสบองสบายตรายจีโวระบบแปรระหันเจียตุงเจในแปรระหันเมาดำใบโครงนึกรูปเรียงกายนั่งยินยมทำไมกุมตื้นหนึ่งไกลเลยจังมือมันแต่เวนเอาเมียนโลกพระโตสะโมหะด้วยแต่เย็นโยมจังกรอนแต่ธาธรรมบานสตับปะโทบานศักษาปะโทบานชราอันจึงเย็นโยมอปรมเพลจัดนั่งบานชราอันจึงเย็นโยมก่อจัดนั่งเวียนมันโดยตาเพลิงจะบ่าวไปเตะหนึ่งจึงเมียนนักปะโทนั่งดำใบปิจารณาหนึ่งรูปสำเร็จคลันรูปขังกราวได้ยังเคยยังลือหลังทงคลันเมายังอายโยตุตุกนองจัดได้ยิโยในสาวมันแอสการะได้ยังโยธาการคืนต่างหลายการลือต่างหลายด้วยกิจเจยังตึกความใจจะเสลี่ยเจนั่งตั้งตั้งให้รถบัตรเถื่อยปัญญาก็รันแต่ยังอุปนัยหะขนมจัดกระตุกเพื่อเอายังเวียดงนนะน่ะมิ่งนั่งกิจโดยท้าอันโดยงนนะอันนั่งสกายตะเทปกันครูนท่าครูนอันนั่งจังนั่งกิจปั้มบานกิจเจบานกิจไอบานจังตึกนอนเอาจัดนั่งเวียดใจแต่มันสกจัดน่ะเปียมันสกจัดนั่งมาในทำไมจัดเวียดสกจังไงยังโยมจัดวิอัดซอกตักจัดอัดซอกไปการตกไปการตกโดยสายโดยสารกึศอาเรื่องขังคราวนั่งอ้อยตกจะการตกยังกึศแต่เรื่องขังคราววิการตกวิการตกไปเรื่องขังคราววินาทัดได้ลังเตะเกี่ยวกับตัวยังเกี่ยเชยยังเกี่ยเบียดเบียนยังวินาทัดได้ลังเตะปัญตาเอาไว้ได้ยังเตากายปลายนั่นคือกายปลายสถานอภิพลอยจัดนองจัดระบบกลุ่นไอ้ดำใบอ้อยบานตะเจ็ดจมพลอยจัดมันจังไงยังโยมเคยวินาทัดเคยได้เกิดไรขังขนมนั่งเวียดเพื่อเอาเยอะนั่งกึศเตือนจังบอดอตาโลกแพทโตสะโมหะจันทึอดเมียนกึศใดเด้อดเมียนกึศหาเกจเยอะเทียดเด้อวิอัดเตือนวิอัดเมียนสิกใดประกันการตกแต่งลายนั่งก็วิบัดบองเตือนโดยซาแต่เยอะนั่งบานแหละบองนู้เกิดไรนะขังขนมไงเนี่ยจังบานพองโลกสัมไดท่าบ่อยเยอะจังเรียนโทอ่อยเมื่อกายอ่อยเมื่อกายเยอะนั่งเอาไว้ได้เยอะการตกเมียนการตกโดยซาขังกลางเอ้อายตนะขังกราวรูปสำเร็จคลันรูปสมพอต่างหลายนั่งเวียกรันตายเจียระบบขังกราวด้วยบรรทัดเอาไว้ได้ยังเตาโยหมดตกนองจัดนั่งคือจัดยังขังขนมไงเนี่ยน่ะจัดยังขังขนมยังเคยอุติฮอธาเนี่ยคลาสเคยชกไอได้ตามเพลย์มวยจ้ะยินยมยังเคยบ่ยังเมียนจัดเกฮาทายโยนี่สาวมันเนี่ยสกัดยังกึศเตายังอัตตัวเตือนนั่งชกไอได้ยังไงปัตตาเมียนโยมเนี่ยเทศเคยชกายได้โดยยังได้ปัตตากดกึศทางอาชกายได้หมดตัวเปล่าอันนั้นเลยอาโตมันน้องนั่งก็ไปการลางตัวอาจัดนั่งก็เวียประตูตัวขังตัวน่ะอันนั่งเวียนจังเราไปจังเวียตัวเชี่ยการตัวเชี่ยเรื่องบาปเคยโดยคนเดียวจังให้ได้บานมวยบาปมวยบ่นโดยซาแต่ยังแจกกึศแจกกึศตกนองจัดอันนั่งจังน่ะโดยขนองอากาศเวียไปนี่จังเมียนโยมกึศตกนองจัดดอยออกไปได้ตรึกตุ่มนองให้เมียนสถีดำกอลมอมจมพัวประสมาสัมพุทธจมพัวปะโทจมพัวปะสังให้กับบานชื่อเจ้านักนองปปุตศาสนาบานนอมนู่เตียนมาย่างได้ยังหาทางกะทันน่ะเตียนเนี่ยกะทันน่ะเตียนนั่นคือจิตเตียนมวยได้กำรอนังบานเฟอร์อันยิ่งยมเหมือนจะถ้าบานเฟอร์ด้วยนะ
กระทันนั่งไงแม้แต่ทเวเปนากับบ้านใครนากับบ้านนาเปนากับบ้านเนี่ยกระทันเตียนนั่งคือท่าทเวตตามกาตามเวลีได้ประสมาสัมปุลกตรงตราปัญญาเมาหนึ่งคือท่าบ้านทเวแต่ขนมอ่ำลงมาเพย์ประมูลไงคือจับปิดไงมวยโรยไข่อสดดอกไงดับปรามการไข่กระดักแต่จับปีไงดังเต้ยยนยมทเวแรงบ้านไงยนยมทเวกระทันแรงบ้านไงแม่นจะแต่ทั้งอะไรหลบวัวละจำไข่ขอยะน่ะจำไข่ตับปีจำตับหมดทเวกระทันอดบ้านเนี่ยโยบังมวยโยจิปโปมวยโยขสังเกตได้มวยมาปะเกินปองขู่วัดสัมพอกิรีดำไปทเวกระทันไอจังเต้อดบ้านเนี่ยอดเมียนนาตกราโครงกระทันเอาไข่ดังเตี้ยปีโปรกระทันในจิตเตียนน้องพระวินัยน่ะจิตบอลน้องพระวินัยปองลกปัญญาตกระทันนั่งดอยซาแต่ปองเคยท่าปีโคซองต่างหลายนั่งลกเมียนตบปลเพียบในบองจีโวกรอยปีจำพระวสาหนึ่งเมาจูบพระสมาสัมพุทธเมียนจีโวดัดดาวเมียนจีโวตัดตึกเพียงน่ะผัวยังจันวสาให้น่ะตัดเพียงจังสมัยแพ้จังได้ยันยมเมื่อจังหวัดซาเราตกเพียงสมัยยังจังได้จังหวัดซาเราเพียงอะไรนั้นสมัยนั้นตึกจำนวนเด็ดมันตึกเพียงตึกจำนวนเด็ดเมื่ออันจังเวลาตึกเพียงตึกตึกจะโปเราไปจังตึกกับองปัญญาประวินัยเอาพิโคซองต่างหลายไอตัวตัวกราโครงกระทันนั่งโดยซาแต่อันหนึ่งเอาปุตบอริสัตนั่งไอบานเฟอร์นูเตียนเตียนนั่งคืออันหนึ่งแต่เจียวแดดเตียนเองนั่งกระทันนั่งปองโลกอันหนึ่งได้ใจวิริยะเตียนเนี่ยปีพุทธาปองปีโคซองสมัยนู้นโลกเมียนกาควักขาดบองสบายตรายจีโวปราประจังบานจีปองโลกปัญญาเอายืนจีปุตตะบอริสัตนังไอ้นอมในใจวิริยะเตียนนั่งตะปะเกินปะซังกรอยปีปองกุ้งจำพระภาษาออกไปใบไข่หนึ่งออกไปใบไข่นั่งคือยืนอายกบังสบายตรายจีโวนั่นคือโยตุปเกณฑ์ประสงค์ไงให้กัดท่านนาตีนยิ่งยมเตาสมกอดังท่ากัดท่านนาตีนนี่ยื่นมันอาโยกวัตถุดอตีดอตีอ่ะนะโยกมังเถื่อกัดท่านบานนี่คือเมียนตายรบใบยางกุดยิ่งยมนะตื่นจำนะหนึ่งลุยกอกกีมันหากัดท่านหนึ่งไอ้ที่ดอกแกรไอ้ไอ้นั่งกอกกีมันหากัดท่านปะเกณฑ์ไอ้ดอตีก็มันหากัดท่านได้มันได้เป็นกฐินนาเตียนนั่งเมียนซ้ำไปแล้วออมตรายอย่างหาท่าบ่อหรือว่ากฐินนั่งยืนโยมคลาติงแกรติงปูติงพุยติงมุงติงชนังจานติงซ้ำไปแล้วดตีดตีสำหรับประเกินประซังก็ปัญญาอันนั่งมันหาท่าวัตถุกฐินนี่วัตถุกฐินเมียนแต่ใบยืนโยมถือจ้ำยืนโยมตีมวยคือบองตีปีคือจีวอตีใบคือสังเขตใดให้สังเกตได้จีวสบองนั่งมันจำใบตดดอกรุบต่างใบนั่งหาแต่กระทันการด้วยกรณ์แต่ยันยมติงแต่สบองมุ้ยอัดเมียนปัจจัยอัดเมียนลอยติงแต่สบองมุ้ยมาประกันจะปูประซังเวขนมออกกาได้ปองประรบพิธีกระทันเตียนขนมรดเดอร์กาลกระทันนั่งก็หาทากระทันนะมันจำใบกรุบเป้นั่งมุ้ยหน้ากับบานไอ้บ่อยันยมเมียนลอยชราอันจังเตอร์เมียนสตีชาวอันยังต้องตัดมาตรายยังต้องนะครุบต่างอ้อยังมองต้องไอ้ปองมันเติร์กาแต่ปลาสบองสบายตรายจีโวนังจีวระเตียนแต่มายางนะยินยมนังปองเติร์กาปลาปัจจัยต่างบุญปัจจัยต่างบุญเมียนจีวระเตียนนังเมียนเสนาเสนาเตียนนังเมียนกิลานาเพศเจเตียนเมียนบันดาบาเตียนจังยังเมาปะเกินสบองสบายหายอ้อเมาจีมวยนึกวัตถุดอตเตียดเอาครุบปัจจัยต่างบุญต่างมองเคยเนี้ยโยมเคยเนี้ยเอาครุบต่างบุญมองบ่สันเชี่ยมันบานครุบต่างบุญเด้โยมคลาสมันบานติงต่างบุญเด้ยังปะเกินปัจจัยมองโยมปะวอรณาปัจจัยบุญได้ยังหาตาปัจจัยสังกัดไตรอันนั้นปะวอรณาปัจจัยครุบต่างบุญนะโยปัจจัยดังหายโยตุปะวอรณาพระองค์ตัวพระองค์อายปราประตัวจังตัวติงนำเล็บกับบานตัวติงจังฮันชันกับบานตัวติงเซนาเซนะไอไอทเวไอกับบานได้เอาแต่เมียนลุยนั่งจังจังยังมันจำใบหอดเนยไปบาเฉินยังปะเกินปะใจสังกัดไตรปองตั้งตึ๊กก็ครุบน่ะปะใจตั้งบุญได้
นังจังอันนั้นหาทากาฟื้นโดยชิลิวชลาโดยปัญญานังโดยปัญญาไอ้นังอ่ะนังก่อนยึดโยมตรูปิจารณาจังให้ยึดโยมฟื้นบนกระทันตีนนองกาวิเลียไปนี้โดยซาจังบานอันดิซองยึดโยมไหมจังบานอันดิซองกระทันเนี้ฟื้นสบองสบายตรายจีวอนจังบานอันดิซองอ่ะแล้วอาตมาสมัยติดจ้ะอ๋อดังดังท่าฟื้นกระทันนังจังกีบานอันดิซองไอ้คลาสมัยยึดโยมบานอันดิซองพรำยึดโยมนะอันดิซองยึดโยมต้องมันบานเมียนสมัยน้องใบดอเรื่องกระทันกระทันนั่งคือทำเบียนสมัยน้องใบดอเล็กปมใบจับปีกบาตะบงกีตึกบาตึกคือไงนั่งกระทันนั่งให้ปัญญาเบียนสมัยแต่อันดิซองเราบอกปีโค้งยันยมเออน้องนั่งอัดเบียนสมัยปีอันดิซองในบ่อไรซัดได้เฟอร์เลยก็ปัญญาตุ่มนองเจ้ตุ่มนองได้ท่าพระสมาสัมพุทธก็โลกเบียนสมัยโฮไฮชราอันเมาหนึ่งน้องประสบเซิงเซิงหนึ่งเมียนประสบอ่อนนางปานนางวัดทางยันนางไอจิตดำได้ท่ากาอ้อยสมปตชมุทาอ้อยโพสมบอลแล้วนะหนึ่งอันนั้นประสบอันนั้นเตียนน้องพระวินัยบางสมัยจังปัญญายังอ้อยใจเวลาเตียนนี่คือเติร์เตียนอาปิทอมเอ็นอาปิทอมน้องนตรังท่าอ้อยใจเวลาเตียนชมุทาอ้อยเนปโพสมบอลกายน่ะวันนารูยังหาวันนารูหนึ่งให้จำนายเตียนมวยเตี้ยเอาแต่ใจเวลาเตียนแต่มาย่างเตาเตียนต่างใบน่ะเตียนขนมพระเวนัยก็เตาเตียนขนมปะโซดก็บานเตียนขนมอาปิทอมก็บานหนึ่งฉันใจเวลาเตียนนั่นคือเมียนคนลำไหลปงปัวนั่นยันยมนั่นขนมปะโซดเตียนขนมปะโซดคือจิตเตียนตีมวยเดียนน่ะน่ะเตียนขนมพระเวนัยสัจจสไลเตียนขนมพระเวนัยจิตเตียนตีมวยน้องพระวินัยนะปองโลกดัจเตียนตีมวยพรตีนน้องพระวินัยเมียนบุญตีมวยแกหาธาเจวระเตียนบรรณบาเตียนตีศีนาสนะเตียนนั่งกัลลานาเพศจะเตียนบุญญาหนังเตียนน้องพระวินัยน่ะฉันเตียนตีมวยยังจำไปตีมวยเตอร์กาเสียแปะจิมุนยันยมฉันไงเตอร์กาเสียแปะให้บ่ยังดาวสระเมื่อมันหล่อเมื่อนั่งอัดหล่อมือเต้นนะให้เดินจังกาณาได้ยังเอาใจไปได้เตียนนั่งชมุทาเอาปอสมบัติกายเนาะได้ปองสมได้นกนงประสบเซิงเซิงเตี้ยได้เนี่ยปลายยังโยมจองกรองท่ากาเอาใจไปได้เตียนชมุทาเอารูปสมบัตินั่งเราตรังท่าอย่างมันยันโยมเราตรังท่าไปเลยยังเสียแปะเขาเอาสมเลียบผมแปะสบองสบายตรายจีโวนั่งกลายนาได้ยังเสียแปะนั่งปอสมบัติแหลงซอไอ้ยันโยมซอไอน่ะเอาไปละก็ไล่อัดเสียแปะนั่งขมายดอกกาลายังเอาอินโปสมบัติเนี่ยเด็ดตีอาโปสมบัตินั่งหมอบหมอบบานทุนไอวิ่งน่ะวัดถัดโดฮาวติวันน่ะโดเห็นไหมกาเอาอินโปสมบัติกาเอาสมปุตชมุทาเอาอินโปสมบัติบางสมัยนักนองประสบหนังน่ะเตียนนองประสบบางสมัยนักวัดถัดโดฮาวติวันน่ะโดกาเอาอินสมปุตชมุทาเอาอินโปสมบัติโดยสายกาลาได้ยังครบตันดับเรียงกายตื้อเรียงกายยังเวสแอดโดยซาแต่เมียนนึกใจวิระเตียนนั่งกรอบตันดอกเรียงกายเวียมันกรอบมือโดยสัตว์ได้นะสัตว์เวียดาวสระดาวไอ้มือตัวเวียมันเสือหล่อมือโดยมนุษย์เยอะการน่าอดเมียนสำเร็จเปียอดสะอาดได้มือตัวอดสะอาดได้จังแม่เนี้ยยันยมอดเมียนสำเร็จเปียอดสะอาดได้จังยังเอาไอ้นักบานในทายยังบานนึกแก่หาทารูปสมบัติสะอาดได้สรุปตั้งอ้อนั่นคือรูปสมบัติสะอาดผู้ปองสมได้ทำเมียนแพรมนังเนปราจึงจองกรองมาทำเป็นอานิสังพรำสุรุปตาสุสันธานาสวรรณตาตั้งใบนั่งจัดตกนองรูปไปปีปรุงเมื่อเคยเด็กพเนจน่ะสุรุปตารูปก็ดอยซาเมื่อเคยพเนจสวรรณตาโพสมบัติกายนั่นก็เมื่อเคยพเนจน่ะสุสันธานาสันธานละอตรงที่ละอเมียนกับปูกับปูละอตรำตรึงนั่นอันนั้นก็เมื่อเคยเด็กพเนจจังจัดตกนองเตียนอาไปท้อมคือวันนะรูปคือรูปสะอาดนั่งเองรูปสะอาดแต่มวยนั่งเองนะจังกาออยสมปตใจวิระนั่นคือชั่วท่าออยรูปสะอาดให้มวยเตียนนั่นคือบานจิตสตาจะนะสตาจะกับปอดนกนองเชียดนามวยโดยสารแต่ยังบานเฟอร์กับทัดนัดเตียนนั่งได้มวยเตียนคือบานจิตเอเฮปิโคโดยสารแต่บานออยใจวิระเตียนนั่งนองเชียดนาแต่ยังบานตัวชูประสมาสัมปตอองนามวยกรุบอปปะในสายอายตราดังจีแปรระหอนบ้านนั่งโจลตัวสนับแปรสมาสัมพุทธหรือก็ตะเกียกกัดปองจังเต้
มื่อปานิไซยังอาตรดังโทบานพระองค์เอาบุหอยไอจังตึกคือทางกรันตาปะเลียนพระหอมทางโซเนะโจเนะคลายชีพิโคจอกรันตาปะนังคือทางประกอบบังสบายใจจิวโวนังประกอบมาเลยคลุนยึงดอยน่ะน่ะดอยสบายประวัติเนียนโยมนะนั่งมันจำบัดยึงตะกอสอกกอไอบุหเมนอุปเชียเมนไอเด้คือทางนั่งประกอบโดยปิโคได้บุหบานหกสับภาษาจังนังเมนอันตีสกุลสกุลโดยปิโคได้บัวบานหกสับภาษาจังอันนั้นโดยซาแต่อันในซองกัดทัดนั่งยืนยมเมื่อเมนอัติปูลครั้งนะใจเวลาเตียนตายมายางยืนยมเถื่อแต่ใจเวลาเตียนตายมวยเมนอัติปูลครั้งนะมายางเวียนเตียนชมทานยืนยมบานแระซาเนตุงใจในแปรรหอนพองได้แปรรหอนทั้งหลายได้จินเนอเกลัยบานโครงสบองสบายตรายจีโวโดยอัตมาจังยืนยมโดยสมัยนั่งจังสบองสบายตรายจีโวจังได้เมื่อให้ยินยมบานระซาเราตรงใจประหันเอาปีโคซองบานปราพระให้บานระซาพระพุทธศาสนาเราหดดอลละเลิศนั่งโดยซาแต่ยินยมบานเพื่อในใจประเทียนนั่งฉันคนดำไล่ได้การเพื่อกระทันนั่งคือเมียนคนดำไล่คลังนะยินยมนะการเอาใจประเทียนนั่งโสมานโมตันีจังการสำแดงรีบรอบในประตูเทศนาเมียนประมาณปันไงบักเขาชกงโดยเปลี่ยนไปจังนาก็โสมาเชียร์ใส่ภัยอัตโตตอนชมกันนาทมาเพียบอย่างเป็นเตี้ยก็โซมุตุบนกศลได้การอัมพีการสัมดายประทอขนองการเวรไปนี่ใจจูนยินยมจะปุตปอสัตประสัยต่างอ้อยบานสิกได้สกสิกได้จำรานโรซีติเจตชมกะกอบเมียนบานสกดมรมณีนขนองกรมครูซาพร้อมตะดอยปุตตะโพอายุวันนะสกแกะปะละกำใบเคลียงเคลียดไล่โซมบนกศลต่างไล่บานจำในสมาเคลียดต่างอ้อโซมานโมตันีอายังทอมเดสนานติตาประตูเดสนาได้สัมไดเมียนประมาณปัณณสันมัทจับเอวังจัตตารธรรมวัฒนติอายุวันโอสุขังบะลังสาธุอประกนักบานสนับฉบักเล่งพอดแพกกำปงสมรัตเพลวจัดสมรังสรับแต่เอวักปัจจีสนายกร้อยปีบ้านสนับปุตนาวัดเต้าคะแนนสับรมอาอุนมงกุบกายสันสัมกุกสัลพัลจังลายแต่สดายเต้าสนับเนื้อปุตเด็กแก่อำนาจต่อเต้าในคนมาจากได้แปลงใจบักเนื้อปุตเด็กแก่ก็น่าสนับหายตรงจักทลากายาลุมตดสร้างยกกกสลสมอนโมตนีอนโมตนีคนมาจ้าสมอนโมตนี